길게 내쉽니다. 마시며 천천히 양팔 양옆으로 벌려줍니다. 손끝 한번 쫙 뻗었다가 내쉬며 천천히 오른손 잡아당겨줍니다. 이때 고개도 최대한 오른쪽. 내쉬며 부드럽게 왼쪽으로 기울입니다. 두 손가락 엄지발가락, 손끝, 오른손끝 최대한 멀리 넘겨줍니다. 고개 최대한 오른쪽. 마시면서 부드럽게 천천히 상체 일으켜서 제자리. 손끝 한번 쫙 뻗었다가 내쉬면서 오른손 잡아당기고 등 뒤 바닥, 왼발끝 앞으로 골반을 돌려서 최대한 옆 라인을 늘렸다가 왼손을 오른손 위, 허리, 가슴, 고개 순으로 돌립니다. 마시고 자, 왼손을 꺼내고 척추 최대한 틀어서 천천히 왼다리 쪽으로 다시 기울입니다. 자, 두 손가락으로 엄지발가락, 오른손 위로 쭉 끌어올립니다. 최대한 멀리 넘겨서 자, 가능하신 분은 왼발을 잡습니다. 상체 오른쪽으로 최대한 더 틀어주고 마시며 천천히 상체를 왼쪽으로 회전, 양팔 수평, 손끝에 힘주고 고개 들고 가슴, 허리를 펴주고 마시며 손끝에 힘주고 손을 뒤집어서 위로 쭉 끌어올립니다. 검지 남겨놓고 깍지, 상체 살짝 뒤로 보냈다가 내쉬며 천천히 앞으로 숙여줍니다. 자, 호흡 5번 합니다. 내쉬며 손끝 앞으로 한번 쭉 밀었다가 마시며 고개 들고 가슴, 허리 천천히 정면으로 돌아오고 최대한 위로 쫙 뻗었다가 내쉬며 깍지를 풀고 천천히 뒤로 밑으로 부드럽게 내려줍니다. 자, 어깨 편하게 천천히 깊게 마시고 길게 내쉽니다. 자, 됐어요. 반대쪽으로 합니다. 오른발끝 바짝 끌어당깁니다. 가슴 앞에서 합장. 깊게 마시고 길게 내쉽니다. 마시며 천천히 양팔 양옆으로 펼쳐줍니다. 손끝 한번 쫙 뻗었다가 내쉬며 왼손 잡아당겨주고 고개 최대한 왼쪽. 마시고 그대로 오른쪽으로 기울입니다. 두 손가락으로 엄지발가락, 왼손 수평선 멀리 넘겨줍니다. 마시고 부드럽게 천천히 상체 일으키고 양팔 수평, 손끝 쫙 뻗었다가 내쉬며 천천히 왼손 잡아당기고 왼손 등 뒤 바닥 짚고 오른 발끝 앞으로 골반을 돌려줍니다. 오른쪽 라인 최대한 늘려서 양손을 겹쳐줍니다. 마시고 오른팔을 꺼내고 상체 더 뒤로 젖히면서 최대한 늘려주고 발끝 당기고 부드럽게 오른쪽으로 기울입니다. 두 손가락 엄지발가락, 자, 왼손 하늘 쪽으로 쭉 끌어올려서 멀리 넘겨서 가능하신 분은 발을 잡습니다. 마시고 상체 오른쪽으로 회전, 양팔 수평, 손끝에 힘주고 고개 들고 가슴,
허리를 펴주고 마시며 손을 뒤집고 그대로 하늘 쪽으로 끌어올립니다. 검지 남겨놓고 깍지 뒤로 살짝 젖혔다가 내쉬면서 멀리 앞으로 숙여줍니다. 자, 호흡 깊게 5번 합니다. 내쉬며 손끝 앞을 한번 쭉 밀었다가 마시면서 고개 들고 가슴, 허리, 천천히 상체 정면 쫙 뻗었다가 내쉬며 깍지를 풀고 자, 부드럽게 뒤로 밑으로 내립니다. 이때 오른다리에 최대한 힘을 줍니다. 자, 어깨 편하게 깊게 마시고 깊게 내쉽니다. 내 몸과 마음을 편안하게 이완을 시켜줍니다.